ายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะพี่น้องเนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ งวดวันที่ 12 เนาะพี่น้อง ผลมันออกเนาะ นี่เด้อพี่น้อง ผลมันออกก็ 3298 42 ผัดว่าพี่น้องเอ้ย 3298 เพราะว่าตัวเด่นมันมานำกันพี่น้องเอ้ย นี่เนาะ นี่ ให้เด่น 9 เนาะ แต่ว่าบ่าวภูมิก็บ่ได้ไปรูดให้เนาะ ตัวเด่นมันเนาะพี่น้องเนาะ โอ้ย พี่น้องเอ้ย เข้าแต่ 9 เนาะ สำหรับตัวเด่นนี่มาทั้งสองตัวเลยเนาะพี่น้องเนาะ เออ เสียดายเนาะพี่น้องเนาะ เสียดาย เสียดาย สำหรับลาวพัฒนาเฮาเนาะ เออ เสียดายเนาะพี่น้อง 842 842 สำหรับงบน้อยเนาะเนี่ย ให้ 68 ออก 98 พี่น้องเอ้ย งบน้อยก็ให้ 68 ออก 98 เนาะพี่น้องเนาะ เสียดายอยู่พี่น้อง 6 กลับหัว อ่ะ ก็ไปตามกันต่อเด้อพี่น้องเด้อ บัดนี้ของงวดวันที่ 10 มื้อ 13 14 เนาะ บัดนี้งวดวันที่ 14 เนาะพี่น้องเนาะ สำหรับลาวพัฒนาเฮา วันศุกร์วันที่ 14 เด้อพี่น้องเด้อ บัดนี้ เสียดายอยู่พี่น้อง มาแต่ตัวเด่นเนาะพี่น้องเนาะ เข้าแต่ตัวเด่น แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะพี่น้อง เสียดายเนาะพี่น้องเนาะ เข้าแต่ตัวเด่น แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะพี่น้อง บ่าวภูมิก็บอกอยู่แล้วเนาะว่าสำหรับตัวเด่นนี่มันมา แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะพี่น้อง ถ้าสายรูดสายวิ่งก็คงสิปังอยู่พี่น้องเนาะ ไปกันต่อเนาะ สำหรับหวยลาวพัฒนา งวดวันที่ 14 มีนาคมเด้อพี่น้องเด้อ บัดนี้ เสียดายที่เจาะบ่เข้าเนาะพี่น้องเนาะ เออ เสียดาย เนาะพี่น้อง สำหรับตัวเด่นเนาะพี่น้องเนาะ ออกหยัง 32 3298 42 อ่ะ สำหรับตัวเด่นเนาะพี่น้องเนาะ งวดวันศุกร์เนาะ บ่าวภูมิก็ให้เด่นไปที่ 0 กับ 2 เด้อพี่น้องเด้อ นี่ ลองให้เด่นสองตัวเบิ่งเนาะพี่น้องเนาะ 0 กับ 2 บ่าวภูมิก็ให้เด่น 0 กับ 2 เด้อพี่น้องเด้อ ในงวดวันศุกร์นี่เนาะพี่น้อง เด่น 0 กับ 2 พี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ เด่น 0 กับ 2 เนาะพี่น้องเนาะ สำหรับชุดงวดวันศุกร์เนาะ ให้เด่น 0 กับ 2 พี่น้อง งวดวันศุกร์เนาะพี่น้องเนาะ เด่น 0 กับ 2 เนาะพี่น้องเด้อ นะ บัดนี้ก็มาจับคู่นำบ่าวภูมิเนาะพี่น้อง บ่าวภูมิก็สิเอามาวินกับผลที่มันออกมื้อนี้เนาะพี่น้อง เสียดายอยู่พี่น้องเอ้ย เสียดายที่บ่าวภูมิเจาะบ่เข้า สำหรับงวดวันศุกร์เนาะ เด่น 0 กับ 2 พี่น้อง บ่าวภูมิก็สิให้ไปอยู่หกคู่เนาะพี่น้องเนาะ ตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้อง บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ อ่ะ มาจับคู่นำบ่าวภูมิเด้อพี่น้อง บัดนี้ 26 27 28 29 06 07 08 09 เนาะ นี่เด้อพี่น้อง บางเทื่อบ่าวภูมิเจาะให้มันก็บ่มาเด้อพี่น้องเด้อ สำหรับตัวเด่นเนาะ ให้เด่นไปที่ 2 วันศุกร์นี่พี่น้อง บ่าวภูมิให้เด่นไปที่ 2 เด้อพี่น้อง สำหรับตัวเด่นเนาะ บัดนี้ชุดสามตัวพี่น้อง ชุดสามตัวเนาะ 482 082 042 นี่คือชุดสามตัวเด้อพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ ไผมักก็ตามเนาะพี่น้องเนาะ ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ สำหรับชุดนี้เนาะ บ่าวภูมิก็สิให้ชุดเต็มไปก่อนเด้อพี่น้อง สำหรับชุดสรุปต้องรอคลิปหน้าเด้อพี่น้องเด้อ รอคลิปสองเด้อพี่น้อง เออ เสียดายอยู่พี่น้องเอ้ย เสียดายที่เจาะบ่เข้า 52 ก็มาออก 42 โอ้ย หวยลาวนี่เนาะพี่น้อง หวยลาวมันก็จั่งซี้แหล้วพี่น้องเอ้ย ออกกลับไปกลับมาอยู่นี่แหละเนาะพี่น้องเนาะ บ่ไปไสจักเทื่อ 52 งวดก่อนมันก็ออก 52 5215 แม่นบ่ บัดงวดนี้ก็มาออกอิหยัง 42 เพิ่นว่า 842 เพิ่นว่า พี่น้องเอ้ย ก็เสียดายอยู่พี่น้อง สำหรับเลขวิ่งเนาะ ก็ถือว่าเข้าเนาะพี่น้องเนาะ เพราะว่าหยัง บ่าวภูมิก็ให้ในบ้านเขียวเนาะ เลขวิ่งให้วิ่ง 8 ตัวเดียวเนาะพี่น้อง เอฟซีบ่าวภูมิก็คงสิปังเลยเนาะพี่น้องเนาะ แต่ว่าในนี้ก็เสียดายเนาะ เข้าแต่ตัวเด่นพี่น้อง แต่ว่าบ่าวภูมิเจาะบ่เข้า โอ้ เสียดายพี่น้อง เสียดาย เสียดายที่เจาะบ่เข้านี่แหละเนาะพี่น้อง งบน้อยก็ให้เด่น 56 ให้ 68 ออก 98 อ่ะ ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ ไผมักก็ตามเด้อพี่น้องเด้อ ไผบ่มักก็เลื่อนผ่านเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ 32 98 42 54 22 26 28 8 ก็ได้ 0 กับ 1 2 2 4 18 ได้ 2 กับ 3 เนี่ย นี่เนาะพี่น้อง ให้เด่น 0 ให้วิ่ง 2 เนาะนี่ 5 7 6 2 3 5 อ่ะ นี่เด้อพี่น้องเด้อ อย่าลืมฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official เด้อพี่น้องเด้อ สำหรับแนวทางเนาะ ลาวพัฒนางวดวันที่ 14 เนาะพี่น้องเนาะ สำหรับมื้อนี้ก็ต้องขอโทษขออภัยเนาะพี่น้องเนาะ ที่บ่าวภูมิเจาะบ่เข้าพี่น้อง แต่ว่าตัวเด่นก็เข้าเนาะพี่น้องเนาะ แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะพี่น้อง ก็น่าเสียดายอยู่พี่น้อง ให้เด่น 8 9 0 เนาะ มันก็มาที่ มันมาคู่กันเนาะ 8 กับ 9 เนาะพี่น้องเนาะ อ่ะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official เด้อพี่น้องเด้อ อ้าว สบายดีครับ